สวัสดีเอฟซีทุกผู้ทุกคน สวัสดีครับผม มื้อนี้ก็สิได้มาสรุปเลข มื้อนี้วันที่เท่าไหร่วะ วันที่ 29 บ่มื้อนี้ วันที่ 28 ติ 28 หรือ 29 28 วันนี้วันที่ 28 เดือนพฤศจิกา สรุปเลขให้วันที่ 1 งวดวันที่ 1 ธันวา มีรายการมาคำนวณ มีเลขทั้งของน้องดุกดิก แล้วก็ที่ไปถ่ายทำมากับทั้งเลขคำนวณของหลวงตา มีสามสี่รายการกับทั้งขอนแก่น รู้สึกว่าทุกคลิปที่ถ่ายทำมา ก็ทางช่องสิได้มาสรุปให้เบิ่ง ในมื้อนี้เป็นรวบรวมกัน แล้วผู้ใด แล้วว่าเห็นตัวไหนเป็นที่รักที่ชอบ ชื่นชอบนำตัวไหนก็เล่นได้ แต่ว่าเลขงวดนี้สิมาชนกันและคล้ายๆ กันเบิดทุกตัว เบิดทุกคลิปเลย ว่ามาแบบนี้ เลขครั้งแรกของน้องดุกดิกนั่ง เดี๋ยวจัดแจงรายการของน้องดุกดิกก่อน ของน้องดุกดิก สรุปเลขน้องดุกดิกนั่ง ครั้งแรกดอนปู่ตา บ้านดอนขาม กุมารไข่ แล้วก็แม่ตะเคียน สามรายการนี่คือของน้องดุกดิกนั่ง เห็นชัดบ่ นี่นะ ที่ของน้องดุกดิกนั่งที่ดอนปู่ตา นี่บ้านดอนขามนี่ได้ 015 แล้วก็กุมารไข่ กุมารไข่ได้ 583 อันนี้นั่งกับกุมารไข่อยู่ที่บ้าน อันนี้ไปที่แม่ตะเคียน ได้ 453 ปรากฏว่าเขา ไอ้ตัวนี้ก็ 53 ก็ผิดแค่ 4 ครับ เอฟซีเบิ่งเด้อนี่ ตัวนี้มันสิผิดแค่เอฟซี ได้ 4 มาเข้ากันกับ 53 บัดนี้ ตัวสรุปตัวสุดยอดมันก็มาทางนี้แน่นี่ ก็ของตัดเอานี่ 53 เนี่ย นี่คือของน้องดุกดิก รายการของน้องดุกดิก มีเลขสี่ตัวก็ 453 583 015 นี่คือสามที่ ปรากฏว่าชนกันสองหม่อง ก็คือแม่ตะเคียนได้ 53 กับไอ้กุมารไข่ก็ได้ 5 กับ 3 มีติด 5 กับ 3 มิฉะนั้นเลขของน้องดุกดิกสิเด่น 53 กันก็คือ 83 กับ 15 ตัวนี้ กับ 85 ตัวนี้ก็คือกัน แต่ว่า 85 ตัวนี้ไปส้นกับของผมนั่งมื้อแรก บัดนี้ รายการต่อไป อธิบายให้ฟังเทื่อละช็อต เทื่อละช็อต แล้วของจังสิมารวมช็อตเด็ดให้เบิ่ง ให้เอฟซีได้เบิ่งว่านั่งมาจากไสแน่ นี่คือรายการของน้องดุกดิก บัดนี้มาเลขคำนวณของหลวงตากับเลขฝาโลง ที่มื้อวันที่เท่าไหร่ ย่าเพิ่นมรณะไป อายุย่าได้ 85 ปี เลขฝาโลงของเพิ่นออกมาตรงกับเลขคำนวณก็คือ 425 เลขคำนวณของพระอาจารย์ได้ออกมา 42 ที่เพิ่นวงเล็บไว้ให้ นี่ครับ บัดนี้ นี่คือเลขคำนวณ เลขคำนวณได้ 42 ตัวเดียวครับ ตัวนี้ผมกันไว้ให้ ที่ถ่ายทำออกคลิปไป ผมก็เลยกันไว้ให้ 24 นี่เพิ่นวงเล็บจังซี่ บัดนี้ 52 เนี่ย มาจากตัวนี้ บัดนี้เลขฝาโลง ผู้เพิ่นเสียชีวิตไปน่ะ ย่าอายุ 85 ปี ได้เลขฝาโลงเพิ่น 425 นี่คือที่ผมไปหามา จากไปงานศพของแม่เจ้าของเองนั่นแหละ ที่เพิ่นเสียไป กำลังตักบาตรวังมื้อวานมื้อก่อนนี่ ตักบาตรไปมื้อวันที่เท่าไหร่วะ 26 เนาะ ตักบาตรวันที่ 26 ทำบุญตักบาตรวันที่ 26 ท่านเสียไปอายุ 85 ปี บัดนี้มาถึงบัดนี้ 85 มาจากไสอีกแน่ บัดนี้มาซนไสในเลข 85 เดี๋ยวสิอธิบายในคลิปรวมยอดให้เบิ่ง นี่คือเลขกับผมฝันงวดแรก ตั้งแต่คลิปแรก ตั้งแต่อำพลมาถ่าย อำพลมาถ่ายเนี่ย ผมตี 80 นี่คือปลา ที่ฝันเห็นปลาเนี่ยว่าปลา ได้จับปลาดุกใส่ข้องน่ะ ว่า 0 กับ 8 นี่ ข้องกับ 1 ปาก อันนี้ก็ อันนี้ 8 ปากข้อง อันนี้ข้อง 1 108 บัดนี้อำพลก็เลยตี 85 ไว้แน่พะนะ มือ 5 ปลา 8 พะนะ เพิ่นก็เลยกัน 85 นี่คือที่มาที่ไป บัดนี้เลขสิมาตรงกันเลข 85 สรุปบัดนี้เลขคำนวณกับอันนี้เลขของผมบัดนี้ อันนี้ก็มาเลขของเลขคำนวณ คือมาเด่นตัวนี้ เลขฝาโลงก็มาเด่นตัวนี้ คือสามรายการนะครับ บัดนี้สามรายการนี่แหละที่ไปถ่ายทำมา ที่ไปหามา ที่ได้ออกคลิปไปในคลิปของกับผมนี่ ตั้งแต่ก่อนก็อยู่ในคลิปของน้องดุกดิก บัดนี้ก็เลยบ่ได้ออกว่าเป็นคลิปน้องดุกดิก ยกเลิก ถ้าเอฟซีได้เบิ่งแล้วว่าคลิปของน้องดุกดิกอะ ได้ยกเลิกไปแล้ว ให้มาติดตามในยูทูบ ชื่อยูทูบใหม่คือของกับผมเอง คือว่าให้พิมพ์เข้าไปหาเลยว่า อาจารย์อ๊อดพาเฮง บัดนี้มาเบิ่งบัดนี้ สรุปเลขทางขอนแก่นบัดนี้ ผู้ไหนมักเลขทางขอนแก่น บัดนี้เลขทางขอนแก่นเด้อ บัดนี้ที่เอามาจากปู่ชยะ ปู่ชยะเอาสองครั้ง ผิดหลักร้อย แล้วมาเข้ากับยาย ยายฝัน เบ็ดเกาะมือ กับคนอยู่ขอนแก่น ยายคนที่ไปเอานั่นล่ะ ไอ้แม่ของคนผู้เพิ่นไปเอา นี่ครับ บัดนี้มาเบิ่งตัวเลข นี่ของปู่ชยะออกมา 157 ครั้งที่ 1 ครั้งที่ 2 ได้ 257 แล้วบัดนี้เลขฝันยาย 57 นี่คือมาจากขอนแก่น ผู้ไหนมักเลขขอนแก่น เคยเลขขอนแก่น ถ้ามันมาตรงกันจังซี่แล้ว มันโดยมากมันสิบ่พลาดเด้อครับ นี่ ระวังให้ดีนี่ สายนี่ แล้วบัดนี้ก็มาติด ไอ้ 25 นี่ก็ติดเลขฝาโลง ไอ้ 15 นี่ก็มาติดเลขของน้องดุกดิก คือ 015 เลขเข้ากันเบิดครับ แต่ว่าเพียงแค่ว่าเฮาสิเลือกเล่นตัวไหน ตามใจมัก ตามใจชอบ เนี่ย อันเลขตัวนี้เฮาสรุปแล้วเนาะ เลขตะเคียนก็สรุปแล้วเนาะ เลขของน้อง อันนี้ของน้องดุกดิกนี่สรุปไปแล้ว บัดนี้มาเบิ่งโตสำคัญบัดนี้ ที่ตัดออกมาให้เบิ่งแล้ว ที่ตัดออกมาให้เบิ่งทุกโตทุกโตแล้วเนี่ย มันสิมาเป็นแบบไหน อิหยังแบบไหนบัดนี้ สิเว้าให้ฟัง เดี๋ยวก่อนอื่น สิเล่าให้ฟังก่อนว่า ผู้เพิ่นเอาอยู่เมืองขอนแก่นน่ะ ทางขอนแก่นน่ะ เพิ่นก็บอกมาอยู่เด้ ที่ยายบอกว่า 57 เนี่ย ว่ามันเป็นหยัง เขาว่าเป็น 57 นี่ เดี๋ยวเว้าเรื่องของยายก่อน ยายฝันว่าเบ็ดเกาะมือ พี่น้อง เบ็ดเกาะมือเพิ่น เพิ่นเลยตี 57 ถ้านอกจากนี้มันสิแม่นบ่ ให้เอฟซีเขาเบิ่งว่ามันแม่นเลข 57 แท้ 57 บ่ที่เพิ่นตี แต่ว่าตัวนี้ยายก็บ่ฮู้เด้ อันนี้ก็บ่ฮู้ เพราะว่าลูกเพิ่นจุด ลูกเพิ่นขอ ก็เลยมาเป็นจังซี่ แต่ว่ามันมาเข้าตัวนี้ เพียงแค่ว่าได้สองตัว แต่ว่าไอ้นี่เพิ่นออกมาสองเที่ย แต่ว่าเลขหลักร้อยเป็นหยังบ่ตรงกันเนี่ย เพิ่นสิบังตัวไหนเนี่ย เพิ่นสิบังอยู่บ่ แต่ว่าผู้ไหนเคยติดตาม ถ้าคนเคยติดตามน่ะ เลขเมืองขอนแก่นเนี่ย ตอนที่ผมถ่ายในคลิปของอำพล 87 เนี่ย ตอนนั้นน่ะ มันก็ออก 87 มาตรงๆ เลยเด้ ที่ว่ามันติดตามกันมา บ่แม่นว่างวดออก 87 หว่างสองงวดที่ผ่านมาเด้ 87 78 งวดก่อนๆ พุ้น ได้หลายงวดแล้ว หลังจากนั้นมากับเมืองขอนแก่นมันจุดบ่ค่อยเข้ากันจักเทื่อ มันจุดมามันก็คนละโต คนละโต มันเลยบ่เข้า มีงวดนี้เมืองขอนแก่นเข้ากัน จำไว้ว่านี่เลขเมืองขอนแก่นเข้ากัน เอาคนละหม่อง เอาคนละที่ แต่ว่าเข้ากัน ของปู่ชัยยะคือกัน อันนี้ก็ขอโทษหลายๆ เด้อ เขียนสุดก่อนนี่ นอนหนูอยู่น้อยๆ เอฟซีก็ดี เอฟซีลางคนเขาก็เบิ่งแท้เด้ ละเอียดแท้เด้ บัดนี้ให้เบิ่ง ให้ทางเอฟซีพิจารณาเบิ่ง ว่าเลขปู่ชัยยะมาแล้ว บัดนี้กับเลขฝาโลง กับเลขฝาโลง กับเลขน้องดุกดิก กับเลขอันนี้มาเข้ากันอยู่ในนี่ บัดนี้กับเลขคำนวณ เลขคำนวณเพิ่นเนี่ย ให้ระวังให้ดีเด้อ เพิ่นเคยเข้ามาตลอดเด้อ โดยมากเพิ่นสิบ่ค่อยพลาดเด้อ เพิ่นถืกมาเป็น 10 งวดติดต่อกันแล้วนะ เลขคำนวณ แต่ว่าเลขคำนวณบัดนี้มันก็มาชนกันอีกคือเก่า แต่ว่าเลขนี่บ่ฮู้ว่าเป็นบนเป็นล่าง เฮาต้องเบิ่งเอาเด้อบาดนี้ คือบทสรุป สรุปเด่นให้ สรุปเด่นให้เนี่ย บ่กี่ ก็คือบ่ได้อันนี้เบิด เพราะว่าเลขมันอันนี้คือกันเบิด แล้วแต่ผู้ไหนสิมาสิติดอันไหน เลขอยู่ในนี่ติด 8 กับติด 5 ติด 2 เป็นเกณฑ์ เท่านั้นเอง ถ้าสิอันนี้ อ้าว บาดนี้ มาเบิ่งกันว่าบาดนี้ นี่คือบทสรุป 1 ธันวา 68 สรุปเด่น บนล่าง นี่เลขคำนวณครับ อันนี้เลขฝาโลง อันนี้เลขน้องดุกดิกนั่ง 453 อันนี้เลขป๋า 855 เอ้ย 8558 อันนี้ก็เลขน้องดุกดิกนั่ง เขาได้ 583 ของกุมาร 15 ได้มาจากปู่ตา 57 มาจากเมืองขอนแก่น นี่คือชุด 57 มาจากเมืองขอนแก่น บัดนี้ผู้ไหนมักตัวไหน ผู้ไหนมักตัวไหน ให้เอฟซีพิจารณาเอา ตั้งแต่ว่าผมเนี่ย ส่วนตัวของผมนี่ ผมบ่ฮู้เลยงวดนี้ ผมว่าผมก็บ่ฮู้จักสิว่ามักจั่งใด คือเลขในชุดนี้มาจั่งซี้แล้ว บัดนี้เลขคำนวณเขาก็มาจั่งซี้แล้ว อันที่วงเล็บว่า ไอ้วงกลมนี่คือตัวเพิ่นวงกลมให้ พระอาจารย์เพิ่นวงกลมให้ ถ้าผมสิบ่วงกลมไปอีกก็ย้านเพิ่นว่าให้ บัดยามเลขออกคือยังเห็นวงกลมให้อยู่ก็เพิ่นว่า แต่ว่าคลิปทุกคลิปผมก็เอามาเบิดแล้ว บัดนี้เอามาสรุปเลขอยู่ในนี่ เพราะว่าผมมาตัดสองตัวอยู่นี่เบิด นี่คือเลขคลิปทุกคลิป ถ้าสิว่าน้อยก็ว่าน้อย ว่าหลายก็ว่าหลาย แต่ว่าเลขมันก็ชนกันเบิด บัดนี้บ่ฮู้ว่าเอฟซีเพิ่นสิว่าจั่งไหน แต่อย่าลืมกลับ ซื้อเลขถ้าบ่กลับก็ตับแตกตาย ถ้าบ่ซื้อบนกับล่างก็คือเก่า นี่ล่ะ มันเลยบ่ได้จุดเด่น จุดเด่นของผม ถ้าผมสิเล่นก็คือเล่นตัวนี้กับตัวนี้ แม่นเบิด มักท่อๆ กันเบิด ตัวนี้ก็เลขฝาโลงของย่า ก็ติดเบิดของแม่เจ้าของ อันนี้ก็เลขคำนวณ อันนี้ก็เมืองขอนแก่นของเขาก็ถิ่มบ่ได้ นี่ล่ะ มันเลยกลายเป็นหนักใจแบบนี้ มันนี่ แต่ละอย่างแต่ละแนว ผมก็ได้เฮ็ดออกมาให้พี่ให้น้องได้เบิ่งได้รับชมรับอันนี้กัน เอฟซีสู่ผู้สู่คน ถ้าจั่งไหนก็ให้คอมเมนต์มาถามได้ หรือว่าโทรมาทางไลน์ก็ได้ มาติดต่อมาอันนี้ก็ได้ คือเลขมื้อแรก นี่เลขมื้อแรกครับ นี่เบอร์โทรและเลขมื้อแรก ที่ผมออกรายการไปของในช่องอำพล เนี่ย พร้อมเบอร์โทร นี่ล่ะที่ฝันว่าได้จับปลาดุกใส่ข้องเนี่ย ปลาเนี่ยมันเป็น 8 ปากข้องเป็น 0 ข้องกะ 1 พะนะ กะตีเอาจังซี่ 108 บัดนี้อำพลก็เลยว่า 8 กับ 5 มือ 5 ปลา 8 พะนะ ปลา 8 มือ 5 บัดนี้มันก็เลยมาพัวพันกัน มาเข้ากันกับของน้องเบิด นี่แหละครับ นี่ล่ะเบอร์โทรติดต่อ ถ้าบ่เข้าใจตัวไหนและมักตัวไหน พี่น้องทางไลน์ก็ ผมก็ส่งให้ก็แบบนี้แหละครับ ตัวเดียวกัน บ่มีใครว่าได้บ่เกินกัน ผมส่งให้ตัวเดียวกันเบิด บ่แม่นว่าส่งไปทางหนึ่งเป็นตัวหนึ่ง ส่งไปทางหนึ่งเป็นตัวหนึ่ง ถืกก็ถืกนำกัน รวยก็รวยนำกันในช่องเฮา ทุกผู้ทุกคน ถ้าเป็นจั่งใดก็ดี บ่ยอมให้อดคนหนึ่งคนเดียว ก็บ่มีหยังของฝากของต้อน ก็มีตั้งแต่อันนี่ล่ะ ที่น้ำหอม คือน้ำมันหว่าน ดองหว่าน น้ำมันว่านมหาเสน่ห์เนี่ย กับสีผึ้งมหาเสน่ห์ อยู่นี่ ที่ผมให้ปล่อยออกไปบูชา ชุดละ 300 ที่ผมปล่อยออกไป ไปหยิบขวดมาเบิ่งดู กับตลับมา ไหน ในตะกร้าเขียวน่ะ บ่อยากอันนี้เลยเนาะ หยิบมาเบิ่ง สิให้เอฟซีเพิ่นเบิ่ง น่าสิเห็นอยู่หรอ เบิ่งชัดเด้อ นี่คือสีผึ้งมหาเสน่ห์ นี่ อันนี้คือน้ำมันว่าน เนี่ย มหาเสน่ห์ บ่แม่นว่า น้ำมันตัวนี้บ่แม่นว่าน้ำมันพรายนะครับ ดองด้วยว่าน 108 มีทั้งว่านทุกสิ่งทุกอย่าง เส้นแม่นางผมหอมแน่ ว่านเครือเขาหลงแน่ มีตั้งแต่โตแฮงๆ นะครับ อยู่นี่ ที่เฮ็ดไว้ให้เอฟซีได้เอาไปบูชา ค้าขาย ทำมาหากิน ตั้งใจเฮ็ดดีๆ เนี่ย เอาบาดนี้ ท้ายสุดนี่ก็มาไล่เรื่องเลขกันเบิ่งบาดนี้ เอา ล็อตสุดท้ายเด้อบาดนี้ สุดท้าย นี่โชว์ให้เบิ่ง นี่ขอนแก่น ไอ้ตัวนี้เลขขอนแก่น ครับ นี่เลขขอนแก่นชุดนี้ อันนี้ชุดของน้องดุกดิก ให้จำเอาเด้อบาดนี้ เอฟซีเอ้ย มักของน้องก็เล่นของน้อง มักทางขอนแก่นก็เล่นขอนแก่น อันนี้มักความฝันของผมก็เล่นความฝัน อันนี้เลขคำนวณกับเลขฝาโลง อันนี้เลขฝาโลงกับเลขคำนวณ ครับ บัดนี้ บทสรุป บัดนี้โตสรุปอยู่นี่ บัดนี้โตสรุป สรุปทุกคลิปสิอยู่ในนี้ บัดนี้ บัดนี้ ขอให้เอฟซีสู่ผู้สู่คน มีโชคมีหมานนำกันเด้อบาดนี้ ท้ายสุดนี่ก็ขอให้เอฟซีสู่ผู้สู่คนทำมาหากินเจริญรุ่งเรือง สวัสดีครับ อย่าลืมกดไลค์กดแชร์เป็นกำลังใจให้ช่องอาจารย์ออดพาเฮงเด้อครับเด้อ